हेलो व्यूअर्स, वेलकम टू माय चैनल। टेंथ क्लास के संबंधी चाला कंटेंट मन चैनल लो उंदी। ऑलरेडी मनम टेंथ क्लास लो डिलीटेड सिलेबस कूडा वीडियो चेसामु। सो टेंथ क्लास डिलीटेड सिलेबस संबंधी वीडियो की मंची रेस्पॉन्स इच्चारु मीरंदरू कूडा। सो ओकवेळ मीरु गनुक आ वीडियो चूडनट्लयिते मल्ली ओकसारी कार्ड लो इस्तानु नेनु चूडंडी। सो इप्पुडु मनम ई वीडियो लो मनम टेंथ क्लास की संबंधी मोडल पेपर एला उंटुंदी अनेदी डिस्कस चेयबोतुन्नाम। सो टेंथ क्लास मोडल पेपर एंदुकंटे ई संवत्सरमु टेंथ क्लास की संबंधी और मोडल पेपर को मार्पुलैते वच्चाई। कोविड पैंडमिक सिचुएशन आधारंगा सिलबस नि रिड्यूस चेयडमे काकुंडा विद्यार्थुलकु चाला सौकर्यवंतंगा उंडालनेटटुवंटि उद्देशंतोटि एं चेशारंटे सिलबस लो कोन्नि मार्पुलु चेयडं जरिगिंदि। अंते काकुंडा मोडल पेपर लो कूडा कोन्नि मार्पुलैते वच्चायि। सो वीटिकि संबंधी मोडल पेपर ये विधंगा उंडबोतुंदी, एन्नी सेक्षन्स उंटाई, सेक्षन की एन्नी मार्कुलु अनेटटुवंटि पूर्ति विवरालु ई वीडियोलो अयिते मनमु डिस्कस चेस्तामु। काबट्टि वीडियोनी पूर्तिगा चूडंडी, मीरु डौट उंटे मल्ली ओकसारि चूडंडी। ओके, सो काबट्टि इप्पटिवरकु मन चानल गनुक एवरैना सब्स्क्राइब चेयनट्लयिते वेंटने मन चानल नि सब्स्क्राइब चेयंडी। मीकु एड्युकेशन संबंधिंचि एन्नो विषयालु ई चानल द्वारा अंदुतायि। काबट्टि मन चानल नि सब्स्क्राइब चेयडं मनैते मर्चिपोवद्दु। ఈ విధంగా మన క్వశ్చన్ పేపర్ అయితే ఈ విధంగా ఉంటుంది, ప్రపోజ్డ్ క్వశ్చన్ పేపర్గా చెప్పుకోవచ్చు ఇది. జనరల్ సైన్స్ ఇందులో మనకి బయాలజీ అనేది చూసినట్లయితే, ఈ బయాలజీ యొక్క సబ్జెక్ట్ కోడ్ మనకి 20T, ఇక్కడ తెలుగు టీ అంటే తెలుగు మీడియం, ఈ అయితే ఇంగ్లీష్ మీడియం. మనకి ప్రజెంట్ అయితే మనకి తెలుగు మీడియం పేపర్ మాత్రమే అందుబాటులో ఉంది, కాబట్టి నేను తెలుగు మీడియం పేపర్కి సంబంధించి చెప్తున్నాను. సో మీకు తెలుగు మీడియం అయినా ఇంగ్లీష్ మీడియం అయినా కానీ పేపర్ మోడల్ ఒకటే ఉంటుంది, కాకపోతే ఇక్కడ మీడియం మాత్రమే చేంజ్ అంతే. सो तेलुगु वर्षन इकड़ा दींट्लो मन की क्वेश्चन पेपर लो रेंडु पार्ट्स उंटाई, पार्ट ए अंड पार्ट बी. पार्ट ए लो मन की डिस्क्रिप्टिव उंटुंदी, पार्ट बी लो ऑब्जेक्टिव उंटुंदी. सो डिस्क्रिप्टिव लो एंटंटे क्वेश्चन अंड आंसर्स उंटाई, पार्ट बी लो मल्टिपल चॉइस क्वेश्चन अयिते मन की उंडम जरुगुतुंदी. सो ई विषयानी गुर्तुपेट्टुकोनि पार्ट ए लो मन की डिस्क्रिप्टिव, पार्ट बी लो ऑब्जेक्टिव. सो पार्ट बी मोत्तम कूडा मल्टिपल चॉइस क्वेश्चन अयिते मन की उंटाई. सो पार्ट ए विषयानिकि वच्चिनट्लयिते पार्ट ए अनेदि इक्कड चूडंडि, मोत्तं मनकि ई पार्ट ए पार्ट बी कलिपि मनकु मैक्सिमम मार्क्स 40 मार्क्स. एंदुकु मनकि मैक्सिमम मार्क्स 40 मार्क्स अंटे मनकि इंटर्नल असेस्मेंट लो अंटे एफएस द्वारा मनकि ओक 20 मार्क्स अयिते वस्तायि. अवि फिजिकल सैन्स बयो सैन्स कलिपि 20 मार्क्स मनकि एफएस द्वारा वस्तायि. अयिते फिजिकल सैन्स संबंधिंचि 40 मार्क्स क्वेश्चन पेपर ఉంటుంది, బయోసైన్స్ సంబంధించి 40 మార్క్స్ క్వశ్చన్ పేపర్ ఉంటుంది. సో టోటల్గా 80 మార్క్స్ మనకు సైన్స్కి సంబంధించి. సో ఇంటర్నల్ అసెస్మెంట్లో కూడా 10 మార్క్స్ ఫిజికల్ సైన్స్ నుంచి, 10 మార్క్స్ బయోసైన్స్ నుంచి మనకి యాడ్ చేస్తారు. సో ఇది మీరు దృష్టిలో పెట్టుకోండి. అంటే మనకి ఇక్కడ మ్యాక్సిమం మార్క్స్ మన క్వశ్చన్ పేపర్లో 40 ఉంది అంటే ఇంటర్నల్ అసెస్మెంట్ ద్వారా మనకి 10 యాడ్ అవుతుంది, అంటే టోటల్గా మనకి 50 మార్క్స్. ఓకే, సో ఈ 40 మార్క్స్లో పార్ట్ ఏ 30 మార్క్స్ అయితే పార్ట్ బి అనేది 10 మార్క్స్ ఉంటుంది. సో పార్ట్ బి గురించి తర్వాత చెప్పుకుందాం. ఇప్పుడు మనం పార్ట్ ఏలో 30 మార్క్స్ సంబంధించి క్వశ్చన్ పేపర్ యొక్క మోడల్ ఎలా ఉంటుంది, ఏ సెక్షన్కి ఎన్ని మార్క్స్ అనేవి పూర్తి డీటెయిల్స్ అయితే మనం ఇక్కడ తెలుసుకుందాం. సూచనలు, సో ముందుగా మనకి కొన్ని సూచనలు ఇన్స్ట్రక్షన్స్ అయితే ఇస్తున్నారు. ప్రశ్నాపత్రాన్ని బాగా చదివి అవగాహన చేసుకోవాలి. ఫస్ట్ క్వశ్చన్ పేపర్ అనేది చదవాలి, పూర్తిగా చదవాలి. ఎందుకంటే మనకి ఎలాంటి డౌట్ లేకుండా చదివితేనే మనకి క్వశ్చన్స్ అనేవి అర్థమవుతాయి. అలాగే మనకి ఏ సెక్షన్లో ఎంత రాయాలి, అంటే ఎన్ని మార్కులకు ఇవ్వబడింది ఆ క్వశ్చను, ఎంత మనం మ్యాటర్ రాయాలనేది కూడా మనకు ఒక క్లారిటీ అనేది వస్తుందన్నమాట. మీకు ఇవ్వబడిన సమాధాన పత్రంలో పార్ట్ ఏలో ఇవ్వబడిన ప్రశ్నలకు సమాధానాలు రాయండి అంటున్నాను. ఫస్ట్ మనకు పార్ట్ ఏ క్వశ్చన్ పేపర్ ఇస్తారు కాబట్టి సో దానికి సంబంధించి మెన్షన్ చేశారు. పార్ట్ బీకి చెందిన ప్రశ్నలకు సమాధానాలు పత్రంలో సూచించిన స్థలంలో రాసి సమాధాన పత్రానికి జతపరచండి. పార్ట్ బి అనేది తర్వాత లాస్ట్ ఎగ్జామ్ యొక్క లాస్ట్లో ఇస్తారు కాబట్టి అది దానికి సపరేట్ పేపర్ ఇవ్వడం జరుగుతుంది. దాంట్లోనే మనము ఆన్సర్ చేసేసి దీన్ని మెయిన్ ఆన్సర్ షీట్లో ఇచ్చినటువంటి పార్ట్ ఏ రాసినటువంటి బుక్లెట్కి మనం దాన్ని అటాచ్ చేయాల్సినటువంటి అవసరం అయితే ఉందన్నమాట. సో పార్ట్ ఏలో మనకి టోటల్గా మనకి 3 సెక్షన్స్ అయితే ఉన్నాయి. సో ఈ 3 సెక్షన్స్ 3 సెక్షన్లు అయితే కలవు. సో ఈ 3 సెక్షన్లో ఏవేవి ఎన్ని మార్క్స్కి ఇస్తారనేది మనం డీటెయిల్గా చెప్పుకుందాం. ప్రతి సెక్షన్లో ఇచ్చిన సూచనలు పాటించి సమాధానాలు రాయాలి.
మనకి ప్రతి సెక్షన్లో ఏమేమి సూచనలు ఇచ్చారో వాటికి సంబంధించి మనము పూర్తిగా డీటెయిల్స్ చూసేసి దాన్ని పూర్తిగా అవగాహన చేసుకున్న తర్వాత మాత్రమే వాటికి ఆన్సర్స్ అయితే రాస్తే మనము మంచిగా మార్క్స్ అయితే స్కోర్ చేయొచ్చు. సో ఫస్ట్ సెక్షన్ 1 సూచనలు. ఈ సెక్షన్లో 6 అతి లఘు సమాధాన ప్రశ్నలు కలవు. అంటే ఏంటి, ఈ సెక్షన్లో 6 వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ అన్నమాట. ఈ వెరీ షార్ట్ ఆన్సర్స్ క్వశ్చన్స్ 6 ఇక్కడ ఉన్నాయి చూడండి. ఇక్కడ వీటిలో మనము 3 ప్రశ్నలకు సమాధానాలు రాయాలి. ఒక ప్రశ్నకి 2 మార్కులు, మనకి టోటల్గా 6 ఇచ్చారు. అవుట్ ఆఫ్ 6 మనం రాయాల్సినటువంటి 3 క్వశ్చన్స్ మాత్రమే రాయాలి. అంటే మనకి 50% చాయిస్ అనేది ఉందన్నమాట. సో ఒక్కొక్క క్వశ్చన్కి 2 మార్క్స్ అయినప్పుడు 3 × 2 మనకి 6 మార్క్స్ అనమాట. సో ఈ సెక్షన్ 1 ద్వారా మనకు వచ్చేటటువంటి మార్క్స్ ఎన్ని అంటే 6 మార్క్స్ వస్తాయి. 3 క్వశ్చన్స్ అని మనం అటెంప్ట్ చేయాలి. ప్రతి క్వశ్చన్కి 2 మార్క్స్, మనకి టోటల్గా 6 మార్క్స్ అయితే రావడం జరుగుతుంది. ఇది సెక్షన్ 1. సెక్షన్ 1లో మనకి 6 మార్క్స్ ఉన్నాయి. ఇక్కడ మనకి 6 క్వశ్చన్స్ అయితే ఇవ్వడం జరిగింది. సో ఇక్కడ ఈ క్వశ్చన్స్ లోపలికి నేనైతే వెళ్ళట్లేదు, ఎందుకంటే మీకు ఈ క్వశ్చన్స్ ఎగ్జాక్ట్గా అయితే మీకు ఎగ్జామ్లో రావు కాబట్టి నేను క్వశ్చన్స్ గురించి అయితే డిస్కస్ చేయట్లేదు. ఓన్లీ క్వశ్చన్ పేపర్ మోడల్ మాత్రమే డిస్కస్ చేస్తున్నాను. నెక్స్ట్ సెక్షన్ 2కి వెళ్దాం మనం. సెక్షన్ 2లో చూసినట్లయితే చూడండి, ఇక్కడ ఈ సెక్షన్లో 4 లఘు సమాధాన ప్రశ్నలు కలవు. 4 షార్ట్ ఆన్సర్స్ టైప్ క్వశ్చన్స్ అనమాట. షార్ట్ ఆన్సర్స్ టైప్ క్వశ్చన్స్ 4 ఇవ్వబడ్డాయి. వీటిలో మనం ఎన్ని రాయాలి, 2 ప్రశ్నలకు సమాధానాలు రాయాలి. ఇక్కడ కూడా మనకి 50% చాయిస్ అయితే ఉంది. సో 2 క్వశ్చన్స్ మాత్రమే మనం అటెంప్ట్ చేయాలి. అవుట్ ఆఫ్ 4 2 క్వశ్చన్స్ మాత్రమే మనం అటెంప్ట్ చేయాలి. కాబట్టి మనకి ఎలాంటి ఇబ్బంది లేదు, ఇక్కడ 50% చాయిస్ ఉంది. సో మరి ఒక్కొక్క ప్రశ్నకి మనకి 4 మార్కులు కేటాయించబడింది. 4 మార్క్స్ అనేవి ఒక్కొక్క క్వశ్చన్కి కేటాయించబడ్డాయి. మనం రాసేది 2, అంటే ఏంది 2 × 4 8 మార్క్స్ అనేవి మనకి కేటాయించడం జరిగింది. సో టోటల్గా మనకి సెక్షన్ 2 ద్వారా వచ్చేది 8 మార్క్స్. సో 2 × 4 8 మార్క్స్. సో ఈ విధంగా మనకి సెక్షన్ 2 అయితే ఉంది. సో సెక్షన్ 1లో మనకి వెరీ షార్ట్ ఆన్సర్స్ క్వశ్చన్స్, వాటికి 2 మార్క్స్. సెక్షన్ 2లో అయితేనేమో షార్ట్ ఆన్సర్స్ క్వశ్చన్స్, వీటికి 4 మార్క్స్ అయితే ఇవ్వడం జరిగింది. మరి ఇప్పుడు మనం సెక్షన్ 3కి వెళ్దాము. సెక్షన్ 3లో చూడండి, మనకి ఈ సెక్షన్లో 4 వ్యాసరూప ప్రశ్నలు కలవు. సో 4 వ్యాసరూప అంటే ఇవి వ్యాసరూప ప్రశ్నలు అంటే మనకి లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్ అనమాట. ఈ లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్లో మనం ఎన్ని రాయాలి, 2 ప్రశ్నలకు సమాధానాలు రాయాలి. సో ఒక్కొక్క ప్రశ్నకి 8 మార్కులు, 8 మార్క్స్ అనేవి అలాట్ చేయడం జరిగింది. సో ఇప్పుడు 2 × 8 16 మార్క్స్. టోటల్గా 2 క్వశ్చన్స్ మనం అటెంప్ట్ చేయాలి, లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్. ఒక్కొక్క క్వశ్చన్కి 8 మార్క్స్, 2 × 8 16 మార్క్స్ అనేవి మనకి ఇక్కడ ఇవ్వడం జరిగింది. సో ఇక్కడ 4 క్వశ్చన్స్ ఇచ్చారు. 4 అవుట్ ఆఫ్ 4 మనము 2 మాత్రమే అటెంప్ట్ చేయాలి. సో కాబట్టి ఎలాంటి ఇబ్బంది అయితే ఉండదు. మరి ఒక్కొక్క క్వశ్చన్కి ఎన్ని సెంటెన్సెస్ రాయాలి చూడండి. ఇక్కడ లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్ అన్నప్పుడు మనకు ఎంత ఆన్సర్ చేయాలి మనకు అనేది ఒక డౌట్ అయితే ఉంటుంది. సో 8 to 10 సెంటెన్సెస్ రాయాలి మనము. 8 నుంచి 10 వాక్యాల్లో సమాధానాలు రాయవలన. 8 to 10 అంటే 8 లేదా 10 వరకు, అంటే మ్యాక్సిమం 10 వరకు కూడా మనకి ఆ సెంటెన్సెస్ అయితే మనం ఆన్సర్గా రాయాల్సినటువంటి అవసరం అయితే ఉంటుందన్నమాట. సో టోటల్గా ఈ సెక్షన్లో మనకి 2 క్వశ్చన్స్ మనం అటెంప్ట్ చేయాలి. 2 × 8 ఒక్కొక్క క్వశ్చన్కి 8 మార్క్స్, 2 × 8 16 మార్క్స్. సో ఈ విధంగా మనకి ఈ సెక్షన్లో 3rd సెక్షన్లో అయితే 16 మార్క్స్ అయితే రావడం జరుగుతుందన్నమాట. సో ఇప్పుడు మనం ఒకసారి ఓవరాల్గా ఈ యొక్క క్వశ్చన్ పేపర్ కనుక చూసినట్లయితే సెక్షన్ 1లో మనకి 6 మార్క్స్ వస్తాయి. సెక్షన్ 1లో 3 × 2 6 మార్క్స్. అదే సెక్షన్ 2 విషయానికి వచ్చినట్లయితే 2 × 4 8 మార్క్స్. అదే సెక్షన్ 3 విషయానికి వచ్చినట్లయితే 2 × 8 16 మార్క్స్. 6 + 8 + 16 టోటల్గా మనకి 30 మార్క్స్ అయితే రావడం జరుగుతుంది. సో ఈ 30 మార్క్స్లో ఇది పార్ట్ ఏకి సంబంధించింది. సో మరి మనకి పార్ట్ బి కూడా ఉంది కదా. సో పార్ట్ బి మనకి ఎన్ని మార్క్స్ అని చెప్పుకున్నాం మనము, పార్ట్ బి అనేది 10 మార్క్స్. సో పార్ట్ బి 10 మార్క్స్. ఇక్కడ చూడండి, ఇక్కడ కూడా మనకి వీటికి సంబంధించి కూడా మనం ఇన్స్ట్రక్షన్స్ చదువుకోవాలి. ఇక్కడ చూడండి, అన్ని ప్రశ్నలకు సమాధానాలు రాయాలి. 10 క్వశ్చన్స్ ఇస్తారు మనకి. చూద్దాం ఎన్ని క్వశ్చన్స్ ఇచ్చారు అనేది ఒకసారి చూద్దాం మనము, ఎన్ని క్వశ్చన్స్ ఇస్తున్నారు అనేది ఒకసారి. సో టోటల్గా ఎన్ని క్వశ్చన్స్ ఇచ్చారు మనకి, 10 క్వశ్చన్స్ అయితే ఇచ్చారు. టోటల్గా 10 క్వశ్చన్స్ అయితే మనకి ఉన్నాయి ఇక్కడ. సో ఒక్కొక్క క్వశ్చన్కి ఎన్ని మార్క్స్, 1 మార్క్.
ప్రతి క్వశ్చన్ కి 1 మార్క్. టోటల్ గా 10 క్వశ్చన్స్ ఇచ్చారు, ఒక్కొక్క క్వశ్చన్ కి 1 మార్క్. మనకి ఈ దీంట్లో ప్రతి క్వశ్చన్ కి కూడా 4 ఆప్షన్స్ ఇచ్చారు, ఏబిసిడి అని 4 ఆప్షన్స్ అయితే ఇచ్చారు, 4 ఆప్షన్లు ఇచ్చారు. సో దీంట్లో ఏ ఆప్షన్ కరెక్ట్ అనేది మనము సెలెక్ట్ చేసుకొని పక్కనే ఉన్నటువంటి ఈ యొక్క బ్రాకెట్లో మనము రాయాలి. సో రాసి ఈ పార్ట్ బిని మనము ముందు రాసినటువంటి బుక్లెట్ ఏదైతే ఉందో, పార్ట్ ఏ రాసినటువంటి బుక్లెట్ దానికి అటాచ్ చేయాల్సినటువంటి అవసరం అయితే ఉందన్నమాట. సో ఈ విధంగా మనకి టోటల్గా 10 క్వశ్చన్స్ ఇచ్చారు, ఒక్కొక్క క్వశ్చన్కి 10 1 మార్క్. సో 10 ఇంటూ 1 మనకి టోటల్గా 10 మార్క్స్ అయితే ఈ పార్ట్ బి ద్వారా రాయడం జరుగుతుందన్నమాట. సో ఈ పార్ట్ బిలోనే మనకి ఇక్కడ ఆన్సర్ చేయాలి, పార్ట్ ఏలో రాయకూడదు. సో పార్ట్ బిలో ఆన్సర్స్ చేసి మనం దీన్ని పార్ట్ ఏ రాసినటువంటి ఆన్సర్స్ రాసినటువంటి బుక్లెట్కి అటాచ్ చేయాలి దీనికి మనము. సో ఇది ఓవరాల్గా మనము చూసినటువంటి. సో వ్యూవర్స్ మీకైతే అర్థమైంది అనుకుంటున్నాను, క్వశ్చన్ పేపర్ ప్యాటర్న్ అయితే టోటల్గా 40 మార్క్స్, అందులో పార్ట్ ఏ 30 అండ్ పార్ట్ బి 10. సో మీకైతే క్వశ్చన్ పేపరు ప్యాటర్న్ ఎలా ఉందైతే మీకు అర్థమైంది అనుకుంటున్నాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. సో ఇప్పటివరకు నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేయకపోతే మరిన్ని అప్డేట్స్ కోసము ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.